بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. ނައު އެންޑް ނެކްސްޓްގެ އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. ކޮބާ ރެޑޭ؟ އަނެއްކާވެސް ދިމާވީ ދޯ؟ ހިނގާ ފަށަމާ ހަމަ ރަސްމީކޮށް އަހަރެމެން މި ޕްރޮގްރާމް ފަށާހެން ހުތުބާއިން ފަށާނެ ދޯ؟ ހުތުބާގަ ވަރަށް ހުތުބާގެ މުހިއްމު ޕޮއިންޓްސްތަކަށް އެހެން އަދި އަޅުވާލާފަ ދެން ކުރިއަށް ހިނގަން ހުރި ބައެއް ޕްރޮގްރާމްތައް ހިއްސާކޮށްދެވޭތޯ ބަލާ. މި ކޮބާއޭ މި ދިޔަ ހުކުރުގެ މައުޟޫއަކީ؟ މި ކުރިން ރޭގެ ޕްރޮގްރާމް ނިންމާލި ހިސާބު ހަމަ ހުތުބާވެސް ފަށާފަ އިނީ. އިސްލާމް ދީނުގެ ނިޢުމަތުގެ ވާހަކަ. އިސްލާމް ދީނަކީ އަހަރެމެން ހަޔާތުގަ ލިބޭ ވަރަށް ބޮޑު ނިޢުމަތެއްކަމުގެ ވާހަކަ އަދި އެ ދީނަށް އުޅޭ މީހުންނަށް ލިބޭ ނިޢުމަތުގެ ވާހަކަޔާ އެއަށް ފުރަގަސްދީފި މީހުންނަށް ލިބޭނެ ގެއްލުން އަލިއަޅުވާލާ. ވަރަށް ފުރިހަމަ، ވަރަށް ރީތި ތަރުތީބަކުން ގެންގޮސް އަހަރެން ހިތަށް އެރި އަދި ތަންކޮޅެއް ދިގުކޮށްލާ ނަމައޭ ހުތުބާ ހަމަ. ހުތުބާ ކިޔަމުން ދިޔައިރުވެސް ވަރަށް ޖޯޝުގަ ކިޔާލެވުނު ހުތުބާއެއް މީ، އަލްޙަމްދުލިއްލާހް. ފުރަތަމަ ކަމަކަށް އަނީ މި އަލި އަޅުވާލަފަ އިނީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް އައިސް ވަނީ ކަދަ އެކަލާނގެ އަންގަވާފަ ގޮތަށް އުޅޭ އަޅުތަކުންނަށް ހުރި ނިޢުމަތުގެ ވާހަކަ. ޞާލިޙު ޢަމަލުތައް ކުރާ އަޅުތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ މަތިވެރި ނިޢުމަތް، ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތުގެ ވާހަކަ. އެހެންމަ އެއީ އާޔަތުގެ ވަރަށް ބޮޑަށް އަލިއަޅުވާ ބަލާ މި އިންސާނާ އުފައްދާފަ ވަނީ ވަކި މަޤްޞަދެއްގަކަން. މިހެން ހަމަ އެނބުރޭ އެނބުރެން ދޫކޮށްލާފަ ހުރި މީހެއް ނޫންކަން. އެއަށްވުރެ މާތް މަޤްޞަދެއްގަ އަދި އެ މަޤްޞަދު ޙާޞިލު ކުރާ މީހުންނަށް އެގޮތަށް އެ ކަލާނގެ އެންގެވި ގޮތަށް އުޅޭ އަޅުތަކުންނަށް ބޮޑެތި ބޮޑެތި އިނާމުތައް ހުރި ވާހަކަ. އަހަރެމެންނަށް މި އަބަދުވެސް ދީނުގެ މަގުން ނުވަތަ ދީނަށް ހިނގާ މީހެއްގެ މަގުން ވެއްޖިއްޔާ، އޭނަގެ އެންޑް ރިޒަލްޓް އަބަދުވެސް އިންނަނީ ޤުރުއާނުގެ މި އޮންނަ އުސްލޫބު فقد فاز فوزا عظيما. އެމީހަކު ބޮޑު ކާމިޔާބަކުން ކާމިޔާބު ވެއްޖެ. ދެން މި އަހަރެމެންގެ ސޮސައިޓީގަ މި އޮންނަ ބަލިމަޑުކަމަކީ މި ދީނަށް އުޅެން މީހާ މަސައްކަތްކުރަން ފަށާ ހިސާބުން ނުވަތަ ދީން މާބޮޑަށް ޕްރެކްޓިސްކޮށް މާ ސީރިއަސް ވެއްޖިއްޔާމު ތިމަންނަގެ ދުނިޔެވީ މި އޮންނަ މަޖާތަކާ ސަކަރާތް ޖެހުމާ އެއާ މާބޮޑަށް މީހާ އެކަހެރިވެ ދެން އެއްކޮށް މީހާގެ ފޯކަސް ދާނީ އެޔަށޭ. އެހެން ވެއްޖިއްޔާ މީހާއަށް ދެން ނެތޭ އުފަލެއް. އެ ނުބައި ވިސްނުން އަސްލު ގެންގުޅެން ހަދައިގެން ކަންނޭނގެ ނުވަތަ އެ ވިސްނުން ކޮންމެސް ވަރަކަށް ކޮށި އެގޮތުގަ އިނީމަ ކަންނޭނގެ ދީން އެހާ ބޮޑަށް ބީރައްޓެހި ކުރެވެނީ. އެކަމް އަސްލު ހަގީގަތަކީ އެއެއް ނޫން. އަދި ބައެއްފަހަރު އެކަ ދީން ބުރަޔަކަށް ވަނީ ދޯ؟ އެ ދީނަށް އުޅުން މާބޮޑު ބުރަޔަކަށް ވަނީ. ހަމަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ އެންމެ ގިނައިން ކުރެއްވި އެއް ދުޢާ ދޯ އެއީ، اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة. ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަމަށް އެކަލޭފާނު ދުޢާ ކުރައްވާ. އެކަލޭފާނު މި ދުޢާ ކުރައްވަނީ ދުނިޔޭގަސް އާޚިރަތުގަސް ބާއްޖަވެރިކަމަށް. އެހެންމަ ދުނިޔޭގަސް އެންޖޯއި ކުރޭ، އާޚިރަތުވެސް އަދި އޮތީއޭ. އެހެންމަ އެ ދީނަށް އުޅޭއިރުގަސް ތިބުނާ ގޮތަށް ހަމަ މި ދީން މާ ބުރަވާ ގޮތަށް އެކަމް ދުނިޔެމަތީގަސް ހަމަ އެންޖޯއި ކުރަމުން އެ ހުދޫދުގެ ތެރޭގަ ވާހަކަ. އިސްލާމް ދީނުގެ އިންނަ ހުދޫދުގެ ތެރޭގަ ހަމަ އެންޖޯއި ކޮށްލަންވީއޭ. މިސާލަކަށް ހަމަ ބޮޑެތި އިލްމުވެރިން އެބަ ފެނޭ ފުޓްބޯޅަ ކުޅޭތަން ވެސް. ހަމަ އެންޖޯއި ކުރަންވީ. އަނެއްކާ ފިޓްކޮށް ހުރުމަކީ ހަމަ ދީން ބާރުއަޅާ ކަމެއް. އެހެން ނުވާނެ. ފެތުމާ، އެކަހަލަ ކަންކަމަކީ ހަމަ ސުންނަތުން ސާބިތުވާ ކަންކަން ދޯ. ޖިމްއަށް ވެސް ދާންވީ. އެހެން ނު. ދާންވީ ހަމަ. ކުޅިވަރު ވެސް ކުޅެންވީ. އެކަމަކު އިންނަ ހުދޫދުގަ ހުރީމަ އެ ނިމުނީ އެ. ނަމާދުތައް އަނީ ނުގެއްލޭނެ ހެން ދޯ ނަމާދު ވަގުތުތަކަށް ބަލައިގެން. މިސާލަކަށް ކުރިން ޕްރޮގްރާމުގަސް ވާހަކަ ދެކެވުނު ވަރަށް ބޮޑަށް މި މަޣްރިބް ގަޑީގަ އެބަ ފަށާ ޕްރެކްޓިސް މިސާލަކަށް 7 ޖަހާއިރު ގޮސް 7ކަށް. ޔަގީނުވެސް އެ ދޭތެރެ ނަމާދު ވަގުތު ގެއްލިގެން ދާނެ. އެހެންވީމަ އެކަހަލަ ކަންކަމަށް ފަރުވާތެރި ވެގެން އަހަރެމެން ހަމަ މި ދީނަށް ވެސް އުޅެވޭނެ. ދެން މީގަ މި ހުތުބާގަ ވަރަށް ބޮޑަށް ފާހަގަކުރި މި ބާއްޖަވެރި ހަޔާތް. އެހެންނު؟ ބާއްޖަވެރި ހަޔާތެއް އެދޭ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ކަނޑައަޅުއްވާ ނިންމާފަ. އަހަރުމެން އަބަދުވެސް އަޑުއަހާ އާޔަތެއް މި ތިމަން ﷲ މިއަދު ތިޔަބައިމީހުންނަށްޓަކާ ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަކޮށް، އެއީ މި ރުހިވޮޑިގެންވާ ގޮތަކީ އެއީ ކަމުގަ ނިންމާފަ މި ވާހަކަ. މި ޚުލާޞާ މާނައެއް މި ކުރީ. ދެން އަހަރުމެންނަށް މިސާލަކަށް ދީނޭ ބުނީމަ ވިސްނެނީ ހަމައެކަނި އަޅުކަމުގެ ދާއިރާ އެއްނު. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަތީމޭ ބުނީމަ އޭގެ މާނަޔަކީ އަހަރުމެން އުފެއްދެވި ފަރާތް. އަހަރުމެންގެ އަމިއްލަ ޗޮއިސްއަކުން ނޫން އަހަރުމެން އުފަންވެފަ ތިބީ. އަހަރުމެންގެ އަމިއްލަ ޗޮއިސްއަކުން ނޫން އަހަރުމެންގެ މި ޝޭޕާ ކުލަޔާ މި ހުރިހާ ގުނަވަންތަކެއް މިހިރީ ޑިޒައިން ވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއް ރާވާ ބޭނުންވާ ގޮތަށް ސިފަކޮށް ހުރިހާ ކަމެއް ކޮށް، އަހަރުމެންގެ ފެށުމާ ނިމުން މިއޮތީ ބިނާކޮށް ނިންމާފަ. އެހެންވީމަ އޭގެ މާނަޔަކީ އަހަރުމެންނަކަށް ނެތޭ ޗޮއިސްއެއް. އަހަރުމެން ހެއްދެވި ފަރާތަށް ތަބާވެގެން ނޫން ގޮތަކަށް އަހަރުމެންނަކަށް ނެތޭ އަސްލުގަ އުފާވެރި ހަޔާތެއް ހޯދޭނެ މަގެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭތި ވަރަށް ރީތިކޮށް އެކަން ބަޔާންކޮށްދީފަ. އަނެއްކާ ޚުތުބާގަ ފާހަގަވެގެން ދިޔަ މި އާޔަތް ފާހަގަ ކުރެވިގެން ދިޔަ. އެހެންނު؟ އޭގަ އަނެއް ތިބުނާ އާޔަތެއް اليوم أكملت ދޯ؟ ޢަރަބި އެ ލަފްޒީ ގޮތުން ބަލާއިރުވެސް أكمل، أفضل، އެ ވަޒަނަށް ބަލާއިރުވެސް އެންމެ ފުރިހަމަ ވަޒަނަށް އޭނީ ލާފަ. ވާހަކައަކީ ދީން އޭނީ ކޮމްޕްލީޓް ވެ ނިމިފައި، ފުރިހަމަ ވެފައި ދޯ؟ އެހެންވީމަ އަހަރެމެން ދީނަށް އުޅޭއިރުގަވެސް މި ނޫނީ މި ހަޔާތުގަ މިހެން އުޅޭއިރުގަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޮމާންޑްމަންޓެއް، އަމުރެއް އައިމަ ދެން އެޔަށް ފޮލޯ ކުރާށޭ. އެޔަށް އެއްބަސްވާށޭ، އުޅޭށޭ. އެއީ ފަހަރެއްގަ އަހަރެމެންނަށް އޭގެ އަނެއް ޙިކްމަތް އެނގުނު ކަމުގަވިޔަސް، ނޭނގުނު ކަމުގަވިޔަސް، އަހަރެމެން އޮތީ އެޔަށް ތަބާވުމެއް ދޯ. ހަމަ އެގޮތަށް މި އިސްލާމް ދީނުގަ ނެތޭ އުނިކަމެއް އައިބެއް. އަނެއްކާވެސް ހަމަ އަހަރުމެން ރުހުނަސް ނުރުހުނަސް ހަމަ ފޮލޯ ކުރާށޭ. އަހަރުމެން ކިޔާ ބްލައިންޑް ލަވް ދޯ؟ އެ ބްލައިންޑް ލަވް ހަމަ މިޔަށޭ. އިސްލާމް ދީނަށޭ، ﷲ އާ އެކަލާނގެ ރަސޫލާއަށޭ ބްލައިންޑް ލަވް ވާ މީ. މިހާރު އަހަރު ދުނިޔެވީ ވިސްނުމަކުން ވިސްނައިފިއްޔާމު އިނގޭނެ. މި އެއްޗެއް މެނުފެކްޗަރ ކުރާ ފަރާތަކަށް ނުވަތަ މި ފޯނު އުފެއްދި މީހުންނަށް އެނގޭނެ މީގެ މެކެނިޒަމްއާ، މީގެ މެނުއަލްއާ، މީގެ އެންމެ ރަނގަޅު ގޮތް، މި ބެޓްރީ އެންމެ ރަނގަޅަށް މެއިންޓެއިން ކުރެވޭނީ މިވެނި ގޮތަކަށް ޗާޖު ކުރީމަ. އެއީ ދުނިޔެވީ ފެކްޓްސް. ހަމަ އެގޮތަށް އަހަރުމެން ވެސް މިތިބީ އުފައްދާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންގެ ދެންމެ މި ފާހަގަ ކުރިހެން އަހަރުމެން އަމިއްލަ އިޚްތިޔާރަކުން ނޫނޭ މިތިބީކީ ދުނިޔެއަށް އައިއްސަކަ. އެހެން އެކަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެން އުފައްދަވާފަ، އަހަރުމެން ބޭނުންވާ ގޮތަށް ސިފަކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޒާތަށޭ މިއޮތީ މިކަން ނިމިފަ. އެހެންވީމަ ހަމަ ޤުރުއާނުގެ ސަބަބުންތާ އަހަރުމެންނަށް އަންގާ ކޮންތާކަށް ތި ކަލޭމެން ތި ދަނީ. މި އިންސާނުންނޭ، يا أيها الإنسان ما غرك بربك الكريم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޯގާތެރި އިލާހެއްކާ މެދު ޣާފިލު ތި ކުރަނީ ކޮންކަމެއް ހެއްޔޭ؟ ދުނިޔެވީ ހަޔާތުގެ މި އޮންނަ ކުޅިވަރާ މަޖަލުގެ ކަންކަން މާބޮޑަށް އަހަރުމެންނަށް ނެގެނީ. އަދި މީގެ އެންމެ ހައިރާންވާންޖެހޭ ސަބަބަކީ ރެޑޭ މި މިހާރު ޔޫރަޕްގެ ގައުމުތައް ނުވަތަ ވެސްޓްގެ ގައުމުތައް އެމީހުންގެ ހަޔާތަށް ބަލާއިރުގަ މިހާރު އަހަރުމެންނަށް ފެނިގެން މި އަންނަނީ އެމީހުން މި ހުރިހާ ދުވަހު މި ގޮވަމުން އައި ނެރޭޓިވް، އެމީހުންގެ ޕްރޮޕަގެންޑާ، އިސްލާމް ދީނަކީ ވަރަށް ބެކްވޯޑް އެއްޗެކޭ. އެހެންނު؟ މި މާ ކުރީގެ ގޮތްތަކެކޭ، ބޯދާ ގޮތްތަކެކޭ، ނުވަތަ މި ބާބެރިކް ގޮތްތަކެއް އޮތް އުސޫލު އޮންނަ ދީނެކޭ މި. އޭތި މިހާރު އެމީހުންގެ އަތުން ނެއްޓި ގެއްލި، އެމީހުންގެ ސިވިލިއަންސުން، އެމީހުންގެ އާއްމު މިހާރު އެމީހުން އެ ދެއްކި އޭތި ބޮލާލާ ޖަހާފަ، އެމީހުން އެބަ އިސްކުރޭ އިސްލާމް ދީން ޕްރެކްޓިސް ކުރާ މީހުން މިހާރު އެބަ އަހަރުމެންނަށް ފެނޭ. އިސްލާމިކް ވެލިއުސް ހިފަހައްޓާ މީހާއޭ ތިމަންނަ ބޭނުންވަނީ މިހާރު. ޕްރިންސިޕަލްސްތައް ހިފަހައްޓާ މީހާއޭ. މީ މާނައަކީ ފުދޭން ނޫންހޭ އަހަރުމެންނަށް ވިސްނާލަން އަސްލު ދީނާ މެދު. އެގޮތަށް ބަލާއިރު ހަމަ ފާހަގަކުރެވޭ މި ފައިނޭންޝަލް އިންސްޓިޓިއުޓްތަކަށް ބަލާއިރުގަ، ވިޔަފާރީގެ މުއާމަލާތްތަކަށް ބަލާއިރުގަ ހަމަ ފައިނޭންޝަލް ކްރައިސިސްއެއް އައިއްސިޔާ މި ޕްރިވެއިލް ވަނީ، ކާމިޔާބު ވަނީ ހަމަ އިސްލާމިކް އުސޫލުތަކުން ހިންގާ ބޭންކުތައް، އިސްލާމިކް އުސޫލުތަކުން ހިންގާ އިންޝުރެންސް ކުންފުނިތައް. އެހެން މިހާރު މި މީހުންނަށް ވެސް ހަމަ އެބަ އަނެއް ނަގައިގަނެވޭ އިސްލާމް ދީނުގަކަން މިހިރީ ހަމަ އަސްލު މި އުސޫލުތަކާ، ވިޔަފާރި ކުރަންވީ އުސޫލުތަކާ، މުއާމަލާތް ކުރަންވީ ރަނގަޅު ގޮތްތަކާ އެއްޗެހި ހުރީ ހަމަ އިސްލާމް ދީނުގަކަން. އެއީ ހަމަ ތިބުނާހެން ﷲ އަހަރެމެން އިންސާނާ އުފައްދަވާފަ، ﷲ އެ ދެނެވޮޑިގަންނަވާނެ އެންމެ ފުރިހަމަ ގޮތް. އަހަރެމެން އިންސާނުން ހަލާކު އަންނާނެ ގޮތާ، އަހަރެމެން އިންސާނުންގެ ސިކުނޑިއާ ވިސްނުމަށް ވެސް ކާމިޔާބު ރަނގަޅު ގޮތްތައް އަންނަން އޮތީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ދެނެވޮޑިގެން ވަނީ އެންމެ މޮޅަށް. އެހެންނު؟ އަނެއް ދެން މި އަހަރުމެން އިންސާނު އަބަދުވެސް މި ބަލަނީ ދުނިޔޭގެ އެންމެ ޕާފެކްޓް ލައިފް އުޅެން. ބާއްޖަވެރިކަން. ބާއްޖަވެރިކަން ހޯދަން މިހާ ޚުތުބާގަވެސް ބޮޑަށް ދައްކާފަ އިނީ. ބާއްޖަވެރިކަމުގެ ހަޔާތެއް އުޅެން ބޭނުން ވޭ މުސްކުޅި މީހާވެސް، ޒުވާން މީހާވެސް، މި އަންހެން މީހާވެސް، ފިރިހެން މީހާވެސް، މި ވަކި ދީނަކަށް އުޅޭ މީހެއްވިޔަސް ނޫން، ދީނަކަށް ނޫޅޭ މީހެއްވިޔަސް، އިންސާނެއް ވެއްޖިއްޔާ އޭނަ ބަލަނީ ބާއްޖަވެރި ހަޔާތެއް އުޅެންށޭ. އެހެންނު؟ އެކަމަކު، ދުނިޔޭގެ އެއްވެސް ފިލޯސޮފީއެއް ނުވަތަ އެއްވެސް ވޭ އޮފް ލައިފެއް ކިޔާފަކާ އެއްވެސް މީހެއްގެ ތިއަރީއެއް ނެތޭ މިހާ ހިސާބަކަށް އިސްލާމް ދީންހާ ޕާފެކްޓްކޮށެއް ވާހަކައަކީ ކައުންޓަރ އެޓޭކަކަށް ވެސް އެހެން އައިޑިއޮލޮޖީއެއް ގެނެސްދެވިފައެއް ނެތޭ. އަދި ކާމިޔާބެއް ވެސް ނެތް. މީ އަހަރުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެކޭ. މިއާ މެދު އަހަރުމެން މި ކުޑަކޮށް އެކަހެރިވެލާފަ އެއްނު. އަމިއްލަ ހަޔާތާ މެދު ވެސް ވިސްނާލާފަ. ތިމަންނަ މިއޮއް ހުރިހާ ދުވަހު ދެން މި އުޅެ. އަދި މީގަ މޮޅު ތަންކޮޅަކީ ހަމަ ޒުވާން އުމުރުގެ މީހުން ވެސް ހަމަ މިހާރު ބުނޭ، މިއަދު އަހަރުމެން މި ސަކަރާތުގަ އުޅުނަސް، މި މަޖަލުގަ މިހެން އުޅެޖެސް، އަސްލު އަހަރުމެން ވެސް ގަބޫލު ކުރަމޭ، އިސްލާމް ދީނަށް ރުޖޫޢަ ވެގެން ނޫން ގޮތަކަށް ނެތްކަން ތިމަންނަ ވެސް ބާއްޖަވެރި ހަޔާތެއް. އެ ހުދު އެއްކަލަ ޒުވާން މި ސޮސައިޓީގަ އުޅޭ ހަމަ ޒުވާނުން ވެސް ގަބޫލު ކުރޭ. އޭތި ހަމަ ޕިޔޯލީ މީހުން އެކްސެޕްޓް ކުރޭ. ހަމައެކަނި އިންނަނީ މި ކްލިކް، އެ ޓާނިން ޕޮއިންޓެއް މި ހުއްޓެނީ ހަމައެކަނި. އެހެން. އެއީ އަސްލު. ދެން ސުވާލު އުފައްދަންވީ ކޮބާތަ ބާއްޖަވެރިކަމަކީ؟ އެއީ ކޮންމެ މީހަކު ވެސް ތިބުނާ ގޮތަށް ހަމަ ކުޑަކުއްޖާ ވެސް އޭނަގެ ބާއްޖަވެރިކަމާ އުފާވެރިކަން ގުޅިފަ ވެދާނެ ލޮލީ މެޓައަކަށް. އޭނަ އޭތި ހޯދަން ރޯނެ. ހަމަ އަހަރުމެން މި ބޮޑުވެގެން އަންނައިރުވެސް ކާފަރެއްވިޔަސް ކޮންމެ މީހަކުވެސް އެ ބާއްޖަވެރިކަން ހޯދުމަށްޓަކައި އޭނަ ކޮންމެ ދުވަހަކު ނިދާ ހޭލައިގެން އޭނަ ކުރާ މަސައްކަތެއް ކުރަނީ، ކުރަނީ. އެންމެ ފަހުން ގޮސް ލާރި ހޯދައިފި، މަގާމު ހޯދައިފި، ބޮޑު ސެލެބްރިޓީއަކަށް ވެއްޖެ. އެކަމަކުވެސް އޭނަ ސްޓްރައިވް ކުރާ ބާއްޖަވެރިކަމެއް ނުލިބޭ. އެންމެ ފަހުން އެންޑް އަޕް ވަނީ މަރުވެގެން، އަމިއްލަ ދަން ޖެހިގެން. އެހެންވީމަ އެ ހިތްހަމަޖެހުން މިދެނީ އިސްލާމް ދީނުންނޭ. އެ ހިތްހަމަޖެހުން މިދެނީ ألا بذكر الله تطمئن القلوب. ﷲ ހަނދުމަކުރުމުންނޭ އިންސާނާ ހަމަޖެހުމާ އުފާ ފާގަތިކަން އޮތީ. އެއީ މި ދުނިޔޭގަވެސް އާޚިރަތުގަވެސް. އެހެންވީމަ އަހަރެން މުސްލިމުންނަށް މިއޮތީ ވަރަށް ބޮޑު ނިޢުމަތެކޭ. ޚުތުބާގަ ވަރަށް ބޮޑަށް އެ އަލިއަޅުވާލާފަ އޮތީ އިސްލާމް ދީނަކީ އެ މި ހަގީގީ ނިޢުމަތަކީ. އިންސާނަކަށް ދުނިޔޭގަވެސް ލިބޭނެ އެންމެ ބޮޑު ނިޢުމަތަކީ ހަމަ މި އިސްލާމް ދީނޭ ދޯ. ދެން ހަމަ ފާހަގަކުރެވުނު މި އިސްލާމް ދީނަށް ނޫޅޭ މީހެއް ކިހިނެއްހޭ ވާނީ؟ ވަރަށް ވިސްނަންޖެހޭ ތަންކޮޅެއް ދިޔަސް. އޯކޭ، ޗޮއިސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އިންސާނަށް އިޚްތިޔާރު ދެއްވާފަ. އެ އިޚްތިޔާރުގެ ތެރެއިން އޭނަ ނިންމަނީ ތިމަން ﷲ އަށް އުރެދޭނީއޭ، އުރެދެފިއްޔާ ވާގޮތް ދެން އޮތީ އާޔަތުގަ. މިހާރު އުރެދޭނެ ބުނީމަ ތަންކޮޅެއް އަދި އުނދަގޫ ބަހަކަށް. އެހެން. ތިމަންނަގެ ޗޮއިސް އެރޭ ތިމަންނަ އުޅޭނެ. އެހެން. މަގެ މިނިވަންކަން. މިހާރު އިސްލާމް ދީނުގެ ސޮވެން ނޯހޭ މި لا إكراه في الدين. އެއްވެސް މީހަކަށް ނުފޫޒު ފޯރުވަން ގަދަކަމަކުން ދީނަށް އުޅުމުގެ އެއްވެސް ނެތޭ އެކަށް. އެހެން ތިމަންނަ ބޭނުން ޗޮއިސްއަކަށޭ އުޅޭނެ. ދެން ސުވާލު ކުރަންވީ ކިހިނެއްތޯ ވާނެ އެމީހަކާ މެދު. އެހެންނު؟ އޭތި ހަމަ އިޝާރާތް ކުރަނީ އާޔަތުގަ އެމީހަކަށް ދަތި އުނދަގޫ ދިރިއުޅުމެއް ދުނިޔޭގަވެސް އަދި އާޚިރަތުގެ ވާހަކަ އަހަރެމެން ނޭނގެ މީ ސިފަކޮށްދޭކަށް ވެސް. ومن أعرض عن ذكري فإن له معيشة ضنكا. އެހެންނު؟ އާޔަތުގަ އައިސް އޮންނަ. ތިމަން ﷲގެ ޛިކުރުން ނުވަތަ ތިމަން ﷲ މި ގެނެސްދެއްވި ދީނީ ހިދާޔަތުން މޫނު އަނބުރާލާފި މީހަކު فإن له معيشة ضنكا. އެހެންނު؟ އޭނައަށް ވާނެ ދަތި ހިތްދަތި އުނދަގޫ ދިރިއުޅުމެކޭ. އަސްލު އަހަރުމެން، މިސާލަކަށް ދިވެހި ރާއްޖެއަށް ބަލާއިރުގަ އެއްވެސް މީހަކަށް ނުބުނެވޭނެ ކަންނޭނގެ މީ ތިމަންނައަކަށް ތި މެސެޖެއް ނާދޭ، އިސްލާމް ދީނުގެ މެސެޖެއް ނާދޭ، އާޔަތްތަކެއް ނީވޭ، ނަމާދު ކުރާށެކޭ ނީވޭ. އެހެން މިއޮތީ މެސެޖު އައިއްސަ. ދެން މީގެ މޫނު އަނބުރާލާފި މީހަކަށް ވާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޔަތުގަ ބާވަދޭ. އަނެއްކާ އެމީހަކު ގިޔާމަތްދުވަހު މަޙްޝަރު ކުރެވޭނީ ލޯ އަނދިރި މީހެއް ގޮތުގަ. އެހެންނު؟ ޝަކުވާ ކުރާނެ ދޯ؟ ފުރިހަމަ ވެގެން އެދަނީ އެމީހަކު ތިމަން ﷲ މަޙްޝަރު ކުރައްވާ ހުށީ ލޯ ފަން މީހެއްގެ ގޮތުގަ. އޭނަ އެދުވަހު ޝަކުވާ ކުރޭ އެބަ، އޭ ރައްބޭ ތިމަންނަ ދުނިޔޭގަ ވީމޭ ފެންނަ މީހެއްގެ ފަދަ. ކީއްވެހޭ ތިމަންނަ މިއަދު ލޯ އަނދިރި މީހެއްގެ ގޮތުގަ މިހިރީ މަޙްޝަރު ކުރެން؟ ޖަވާބުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީ ޤުރުއާނުގަ އަހަރުމެން މީގެ ތަރުޖަމާ ކިޔާލީމަ ފެންނާނެ މީގެ ހެކި އެއްނު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާ އެ ޖަވާބު ދެނީ، كذلك أتتك آياتنا. ތިމަން ﷲގެ އާޔަތްތައް މިފަދައިން ކަލެޔާ ހިސާބަށް އައޭ. އެކަމަކު فنسيتها، ކަލޭ ހަނދާން ނައްތާލީ މި އާޔަތްތަކާ މެދު ފުރަގަހޭ ދިނީ. އެހެން ހަމަ އެފަދައިން ތިމަން ﷲ މިއަދު ކަލޭ މަތިން ހަނދާން ނައްތާލީ. އެހެންމަ ހަމަ އެފަދައިން މިއަދު ތިމަން ﷲ ކަލޭ މަތިން ހަނދާން ނައްތާލީ. ދެން ކިހިނެއް މިހާރު އެ ހާދަ ބޮޑު ވާހަކައެކޭ މި ދެއްކެނީ. މި ކިޔަނީ މަޙްޝަރުގެ މައިދާނު. އަހަރުމެންނަކަށް މި އަހަރުމެންގެ އަނބިންނެއް ދަރިންނެއް ބޮސްއެއް، އަހަރުމެންގެ ކޮމްޕެނީއެއް ނުވަތަ އަހަރުމެންގެ ރައްޓެހިންނެއް އެ ދުވަހަކު އަހަރުމެން ސަލާމަތްކޮށްދޭކަށެއް ނާންނާނެ. ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ އަހަރުމެންނަށް މިކަމުން ސަލާމަތްކޮށްދޭނެ މަގެއް ދެއްވަން އޮތީ. އެހެން. ތިބުނާ ގޮތަށް އެ ދުވަހުގަ މަންމަވެސް ނަފްސީ ނަފްސީ، ކޮންމެއަކަސް ނަފްސީ ނަފްސީ ގޮވަމުން ދާނެ. އެމީހެއްގެ ސަލާމަތް އެމީހަކު. އަދި އަނެއް މިސާލަކަށް އަހަރުމެން މަންމަގެ ހައްގު އަދާ ނުކޮށް މަންމަވެސް އެ ހައްގު ހޯދައިގެން ވެސް އެ މަންމަގެ ސަލާމަތް ހޯދޭތޯ ބަލާނެ. އެވަރުގެ ދުވަހެއްގެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ ވަރަށް ބޮޑު ވާހަކަ މި ދައްކަނީ. އެހެންމަ އަހަރުމެންނަށް އޮތީ އިސްލާމް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ގޮތަށް އުޅުމޭ. މި ކުރިންވެސް ބުނިހެން ހަމަ އެ އަންގަވާފަ އޮތީ ތި ކުރުން އޮތީ. އަހަރުމެންނަށް އޭގެ ޙިކުމަތްތައް އެނގުނަސް ނޭނގުނަސް ﷲ އަށް ކިޔަމަންތެރިކަން އަދާ ކުރުމޭ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މުލްކު ސޫރަތުގަ އިންސާނާ އުފެއްދެވީ ވަކި މަޤްޞަދަކަށް އެބަ އެނގޭ. މި އަޅުކަން ކުރަންށޭ، އިންސީންނާ ޖިންނިން އުފެއްދެވީ އަޅުކަން ކުރަންށޭ ތިމަންރަސްކަލާނގެ. އެހެންވީމަ އެ މަޤްޞަދު ޙާޞިލު ކުރަންށޭ އަހަރެމެން ދުނިޔޭގަ އުޅެން ޖެހޭނީ. ދެން އެ މަޤްޞަދު ޙާޞިލު ކުރުމުގެ ތެރެއިން ނުބުނާށޭ ތިމަންނަ ދީނަށް އުޅެން ހަދައިގެން ދުނިޔަވީ އެއްވެސް ލައްޒަތެއް އަރާމެއް އެއްވެސް އެއްޗެއް ނުލިބި އަބަދު މިސްކިތުގަ އަބަދު އަޅުކަމުގަ. އެހެނެއް ނޫން. އެއަށްވުރެ މާ ލުއިފަސޭހަ ދީނެއް އިސްލާމް ދީނަކީ. އެހެންވީމަ ޚުތުބާގެ ޚުލާޞާކޮށް މިއޮތީ އަހަރެމެންނަށް މި ބަޔާންކޮށްދީފަ ބާއްޖަވެރި ޙަޔާތެއް އެދޭ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލާ އެންގެވި މަގަށް ތަބާވާށޭ. އެހެން. މި ވަރަށް މުހިއްމު ފިލާވަޅެއް އަސްލު އަހަރެމެން. ވަރަށް، ވަރަށް މުހިއްމު ފިލާވަޅެއް. އަބަދުވެސް ސިކުނޑީގަ ނުވަތަ ހިތުގަ ބިންވަޅު ނެގިފަ އިންނަން ޖެހޭނެ މައުޟޫޢެއް މީ. ތިމަންނަ މި ހޯދާ ބާއްޖަވެރިކަން ކޮންމެ ދުވަހަކު މި ކުރަން، މި މަސައްކަތްތައް މި ކުރަނީ ބާއްޖަވެރިކަން ހޯދަން، އެ ބާއްޖަވެރިކަން ލިބެން ހަމައެކަނި މަގަކީ އިސްލާމް ދީނަށް އުޅުންކަން. އެނޫން ޝޯޓްކަޓެއް ވެސް ނެތްކަން ދޯ. ނެތްކަން، އެހެން. ދެން މި ބޭރުގެ ބައެއް ޚަބަރުތަކެއް ވެސް ވާނެތާ ބަލާލަން. އެހެން. ކޮންކަމެއް ފާހަގަކުރެވުނީ؟ ދެން އަދި އޭގެ އިތުރުން މި އަހަރެމެންނަށް މި ރާއްޖޭގެ ބައެއްކަހަލަ ނޭއްގާނީ ކަންކަން އެބަ ހިނގާ. ދެން ހަމަ އާދައިގެ މަތިން ސޮސައިޓީގެ މި ހިނގާ ބިރުވެރިކަމުގެ ތެރޭގަ އޮންނަ ކަމެއް މިހާރު މަގުމަތީ މި ހިނގާ އެކްސިޑެންޓްތައް ވެސް. ވަރަށް ފަހުން އިއްޔެ ވެސް މި ދިޔައީ ހަމަ ޒުވާނަކު ފުރާނަ ދޫވެގެން މި ދިޔައީ. އޭގަ ދެން އަހަރެމެންނަށް ހީވަނީ ކަންނޭނގެ މިސާލަކަށް ދެން ތިމަންނަ ވަރަށް ފަރިތައޭ. އެހެންނު. އަހަރެން ފަރިތައިއްޔާ މި ނިމުނީ އަހަންނަށް އޭނަ ގަޔަށް ނައްޓާލާފަ ދެވިދާނެ. އެހެން. އެކަމަ އެހެނެއް އެކަމެއް ނެތް ދޯ ނިމޭކަށެއް. އެހެން ނޫން. އަސްލު ވިސްނާ އެ މަގު ހުރަސްކުރަމުންދާ މީހާ. އެ މީހާ ވެދާނެ ބޮޑު އާއިލާއެއްގެ ހަމައެކަނި އާމްދަނީ ހޯދަން ނުވަތަ އެ އާއިލާގެ ޒިންމާ ނަގާ މީހާ ހަމައެކަނި މީހާ. އަހަރުމެން ބާރު ބާރަށް ދުއްވާފަ ގޮސް އޭނަ ލިބޭ ގެއްލުން ފަހަރެއްގަ އޭނަ ނިޔާ ނުވެދާނެ. ނޫނީ އޭނަ ހޮސްޕިޓަލުގަ ހަފްތާއެއް ވަންދެން ބާއްވަން ޖެހުނީމަ ދެން އެ އާއިލާ އެކުރާ ޤުރުބާނީ މި އަޅާ ވޭން ކާކު އޭތި ފުލްފިލް ކޮށްދޭން ނުވަތަ އެކަންތައް ހައްލުކޮށްދޭން އަންނާނެ. އަހަރެން ބާރަށް ދުވީމަ އަހަރެން ދޯ އޭގަ ކުށްވެރިވާނީ. އަހަރެންގެ ޒިންމާއެއް ދޯ އެއީ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ސުވާލު ކުރައްވާނެ އެކަހަލަ ކަންކަމާ މެދުގަ. އަނެއްކާ ވިސްނާ ރެޑޭ މީގަ އަނިޔާ މި ލިބެނީ. އެހެންނު. އެއީ އެމީހަކަށް ހައްގުވެގެން ނުވާ އަނިޔާ، މިސާލަކަށް ދުނިޔެވީ ވިސްނުމަށް ބަލާފަ. އޭނަ ހުރަސްކުރަން ދިޔަ މީހެއް އެކަމަކު ފަރުވާކުޑަކޮށްގެން އެއާ މީހެއްގެ ސަބަބުން އޭނަ އެ ދެވުނު އަނިޔާގެ ސަބަބުން އެމީހާ ތިބުނާހެން އެނދުމަތިވީމަ އޭނަގެ ފަހަތުގަ ބަލަން ތިބި މީހުން ހާލުގަ ޖެހުނީމަ އެމީހުންނަށް އެބައިން ހައްގު އެ އަނިޔާ ދިން މީހާގެ މައްޗަށް ދުޢާ ކުރަން. އެހެންނު ބައްދުޢާ ކުރުން. ނުރައްކާވި. ވަރަށް ބިރުވެރިވި ހިސާބުން އެ އެއްކަލަ އަހަރެންނަށް އިނގޭނެ މީތި ކޮންޓްރޯލް ކުރަން ބުނި މީހާގެ މައްޗަށް އެބައެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އޮންނަނީ އަހަރުމެންނަށް ވެސް ދީނީ ޙަދީޘްތަކުން އަހަރުމެންނަށް އެނގެން އޮބެ އަނިޔާ ލިބޭ މީހާގެ ދުޢާ ރައްދު ނުކުރެވޭ. އެ ދޭތެރޭގަ ނެތޭ އެއްވެސް ހިޖާބެއް، އެއްވެސް ފޮރުވުމެއް، އެއްވެސް ހުއްޓުމެއް. އެހެން މީ އަހަރުމެން މި ވިސްނަން ޖެހޭ ކަންކަމެއް. ޒުވާނުން އަދި 18 އަހަރު ވުމާ އަދި ކޮބާ ބާލިޣުވާ ހިސާބުން އޭނައަކީ އޭނަ ކުރާ ޢަމަލާ މެދު އެހެން ނުވާނެ ސުވާލު ވެވޭ މީހެކޭ މި އޮންނަނީ. އެއްގޮތަކަށް ވެސް މިކަހަލަ ކަންކަން ލައިޓްކޮށް ނުނަގާށޭ ސޮސައިޓީގަ. އެހެން ނުވާނެ. އެ މަގުމައްޗަކީ އަނެއް ހަމަ ވަރަށް ބައިވަރު މީހުންގެ ހައްގު އެތަނެއްގަވާ އިންސާނުންނާ ޖަނަވާރުންނާ ހުރިހާ އެކި ބާވަތުގެ އެއްޗެހި މީހުން އުޅޭއިރުގަ ކޮންމެ އެއްޗަކަސް އޭގެ ހައްގު ލިބިގެން ވޭ ދޯ. އެހެންވީމަ އެ މީހެއްގެ އަދާކުރަންޖެހޭ ޒިންމާ، ޒިންމާދާރުކަމާއެކު އަދާކުރަން ވާނެ ދޯ. ހަމަ އެގޮތަށް އަނެއް މިސްކިތްތަކަށް ހަމަލާވެސް ދެވުނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެކޮޅުތައް އެހެންވީމަ ވަރަށް ސަމާލުވާން ޖެހޭ ކަންކަން މި ހުންނަނީ. ދެން އޭގަ މި ހަމަ ވަރަށް ނުފެންނަ ކަމެއް. އެހެން. ވަރަށް، ވަރަށް ނުފެންނަ ކަމެއް. އަހަރުމެންގެ މި އިސްލާމީ ވެއްޓެއް މި މުސްލިމުން ދިރިއުޅޭ ތަނެއް. ހަމަ 0.01 މީހަކު ކުރާނެ ކަހަލަ އަމަލުތަކެއް މީގަ ވެދާނެ، ފަހަރުގަ ވެދާނެ، ބައެއް ހަބަރުތަކުން ފެނިގެން ދިޔަ އޭނަކީ ބުއްދީގެ ގޮތުން ހަމަނުޖެހޭ މީހެއް. ހަމަ ވެދާނެ. އެހެންވެސް ވެދާނެ. އަހަރުމެން އެއްގޮތަކަސް ނިންމާނާ ނޫނެކޭ އޭނަ ސަލާމަތްވާން އެހެން ބުނިނީ. އެހެން ނޫން. އެކަމު މި ކަންކަމުގެ ހުއްޖަތް އެމީހެއްގެ މައްޗަށް ޤާއިމްވެގެން ނޫނީ އެކަން ހުކުމެއް ކުރެވޭކަށް. އެހެން ނޫން. ދެން އެއޮތީ މިސާލަކަށް ދެން ބަޔަކު ލައްވާ ކުޅުވަފާނެ ހަމަޖެހުން ނަގާލަން ވެސް އެކަހަލަ ކަމެއް ކޮށްފާނެ. ކޮންމެސް މަޤްޞަދެއްގަ ދޯ. އެ އެއްޗިއްސަށް އެހާ ބޮޑަށް އަހަރުމެން މާބޮޑަކަށް ވެސް ނެތް ހިފޭކަށް. އެހެން ނުވާނެ. ތަނުގެ ހަމަޖެހުން ބާއްވަން ވެސް ޖެހޭ. ދެން ކޮންމެއަކަސް އޭގެ މައްސަލަޔަކީ ވަރަށް ބޮޑު މައްސަލައެއް. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެކޮޅުތައް އެއްނު. މީ ވަކި މީހެއްގެ ގެއެއް ނޫން. ވަކި ސިޔާސީ މީހެއްގެ ގެއެއް ވެސް ނޫން. ވަކި މި ޕާސަނަލް މީހެއްގެ ތަނެއް ނޫން މީކީ. އެހެން. އަނެއް ބުނަނީ ބިންމަތީގަވާ އެންމެ މާތް ތަންތަން މީ. އެހެންވީމަ ކޮންމެ މީހަކުވެސް ފަރުދީ ގޮތުން ވެސް އަނެއް ސަމާލުވާން ޖެހޭ ކަންކަން މީ. މީ ދެން އަހަރުމެންގެ، އެހެންނު، ރާއްޖޭގެ ހާލަތުގެ ފާހަގަކޮށްލެވުނު ކަންކަން. ފާހަގަކޮށްލެވުނު ބައެއް ކަންކަން. ދެން މިއޮތީ ބޭރުގެ ބައެއް ހަބަރުތަކަށް ބަލާއިރުގަ ފަލަސްތީނުގެ ހާލަތު އަދިވެސް ހަމަ އެގޮތަށް. ހަމަ އެކަހަލަ ގޮތަކަށް މި ޣަދަރުވެރިވުން. ނަމެއްގަ ސީޒްފަޔާ. އެބައި ހަމަ އެއޮތީ އެގޮތަށް. ދެން މީގަ ހަމަ ރޭ ފެނިގެން ދިޔަ ވަރަށް އެހެން ކަހަލަ ޚަބަރެއް އިނގޭ. އެއީ މި އިޒްރޭލުގެ ބައެއް ހިސާބުތަކުގަ މި، ދެން މީގެ އޮތެންޓިސިޓީއާ މެދު ކުޑަކޮށް ދެން އޮވެދާނެ ޝައްކެއް ވެސް. މި ބަލާލުން ވެސް ރަނގަޅު މި. އެކަމު މީގެ ޕޮއިންޓަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާމީ އެހެން ހަމައެކަނި އިންސާނުންނެއް ނޫނޭ، އެކަލާނގެ މި ޖުންދުންނަކީ އެހެން ނުވާނެ. އެ ސޯލްޖާސްއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސޯލްޖާސްއަކީ ހަމައެކަނި އިންސާނުން ނޫނޭ. އެކަމަކު އެކަލާނގެ އުފެއްދެވި ޖަނަވާރު ސޫފާ ސޫފީގެ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުން އިރާދަ ކުރެއްވުމޭ. މިސާލަކަށް ބަދުރު ހަނގުރާމަ ބެލިޔަސް ވައިރޯޅި ވެސް ބައެއް ފަހަރަށް ބަދަލުވޭ އެކަލާނގެ ލަޝްކަރުގެ ތެރެއަށް. އެހެންމަ އެކަހަލަ ކަމެއް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުތަކުން، ޞާލިޙު އަޅުތަކުން ރައްކާތެރި ކުރައްވާނެ ދޯ. އެގޮތަށް ހިނގާގެން ދިޔަ ކަމެއްގެ ވާހަކަ ޚަބަރު ޖަހާފަ އިން މި އެމީހުންގެ ސެޓްލްމަންޓް މި ދިރިއުޅޭ ތަންތަނުގަ. ދިރިއުޅޭ ތަންތަނުގެ އެމީހުންގެ ބޭސްމަންޓް ދަށުން މި ހަރުފަ ފެންނަ ކަމަށް. ހަރުފަ ހާލި ހަދައިގެން އުޅޭ ކަމަށް. އަދި އޭގެ ބިރުވެރިކަން މީހުންނަށް ވަރަށް ބޮޑަށް ޖެހިފަ އޮތްކަމުގެ ޚަބަރެއް ފެނިގެން ދިޔަ. ދެން ތިބުނާ ގޮތަށް އެ ހަމަ އަހަރުމެން ނޭނގެ ދިމަދިމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެ އަދުއްވުންނަށް އެ އުނދަގޫ ޖައްސަވާނެ. އެ ބައެއް ފަހަރަށް އަހަރުމެން ނޭނގުނަސް އެންމެ ފަހަރެއްގަ އެރޭ ނިދާ ނިދިކޮޅު ނުލިބުމަކީ ހަމަ މުސީބާތެއްތާ ހަގީގަތުގަ. އެއީތާ މި ކިޔާ ނިޢުމަތަކީ. އެހެން ނުވާނެ. އަރާމުގަ ހަމަޖެހިލާ ނިދުމާ، އަރާމުގަ ހަމަޖެހިގެން ނުނިދޭ މީހާ ޕިލްއެއް ކައިގެން ނިދުމާ. ހަމަ ނިންމާލަމުން ފާހަގަކޮށްލެވޭ ނެކްސްޓަކަށް ބަލާއިރުގަ ނައު މި ނިމުނީ. ނެކްސްޓަށް އޮތީ ކޮންކަމެއް؟ ނެކްސްޓަށް އަނެއް ސީދާ ހުރާގަ ބޭ އަނެއް ޝޭޚް ސަމޫހުގެ ނަމާދު ކޭމްޕެއް، އެއްދުވަހުގެ ނަމާދު ކޭމްޕެއް މި ހޮނިހިރު ދުވަހު. ހަމަ ހުރާގެ ރައްޔިތުންނަށް ހާއްސަކޮށް ހުރާގެ ދަރިވަރުން، ސްކޫލް ދަރިވަރުންނަށް ސްކޫލް ދަރިވަރުންނަށް ހާއްސަކޮށްގެން. އެކުދިންނަށް އަމާޒުކޮށްގެން ބޭއްވޭ ނަމާދު ކޭމްޕެއް އޮންނާނެ ހޮނިހިރު ދުވަހު އިންޝާﷲ ހުރާގަ. އެޑޭ ދެން މިހާރު ވަގުތު ހަމަވީ. ޕްރޮގްރާމް ނިންމާލުމަށް. އުއްމީދު މިކުރަނީ ރަނގަޅު ޚަބަރުތަކެއް ގެނެސްދެވުނު ކަމަށް. އަހަރުމެންގެ އީމާންކަން ވެސް ކޮންމެސް ވަރަކަށް ތާޒާވެގެން ދިޔަ ވާހަކަކޮޅު ދެކެވުނު ކަމަށް އުއްމީދު ކުރަމުން. އިންޝާﷲ. މިރޭ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.